yes yes up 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 ปั๊มเอาปั๊มปั๊มจิบเป่งเลยงานเข้าแล้วเอาโอ้ that's a big oneตีตรงนู้นก็มาที่นี่ใส่ลมก็มาแล้วที่นี่น่าจะเย็นนะมิสปีไหนมาyes yes miss oh big one here all the big one Okay. Strike. Ui, follow. Ui. Oh. Ui, yes. Ui, con điêu. Ui. Yeah, today the fish is more active. ข้างล่างไม่ได้แน่ๆอุ้ยได้ปั๊มบิ๊กวันใหญ่นี่เนี่ยมันฟุ้งเลยโดนอะไรมาโดนนี่ไม่ริ้วคุณต้องไปช้อนนี่ช้อนอะไรยังไม่ขึ้นนี่นี่มาเว้ยมากูมาหาเขากระป๋องโอ้ยมันมีกระป๋องโอ้โอเค read this What is this I don't know มันมีกระป๋องโอ้ยเฮียsame size because I see the reaction you see yesterday don't have like this yesterday we tried not even one yes up อุ้ยบิ๊กวันไปช้อนอัพอุ้ยมาช้อนเลยโอ้ยเดี๋ยวเว้ยมาเว้ยโดนเว้ยโอยมานี่โอเค release okay ho pam oh but strong okay yeah, nice one. Okay but not big คุณไม่จับได้ปั๊มกำอัพสไตรค์โอเคไปช้อนไม่เย็นกันหลุดไปเดี๋ยวน้องแล้วกูไปโอ้โอเค release okay see Johnny, you're more excited than always than I excited. Yeah, but at least despite the condition, the weather cold, we still can get one. You hold it. No. You hold it. Hold the net. Yes. Yes. อย่างนี้ yes up yes อยู่เดี๋ยวเนี่ยมาช้อน yes มาดิช้อนมาเข้ามาโอ้แน่โอเคโอเคเอาโอเคโอ้ยนี่
Mama. Come on. Okay, so. Okay, good.